คน มื้อนี้ก็สิมาตำบักหุ่งให้เบิ่งเนาะมื้อนี้ หลังจากที่เริ่มกลับมาเดินเฮ็ดคลิปเต็มโตบัดนี้ หลังจากห่างหายกันไปดนนานแฮงเนาะ หวังว่าคือสิบ่มีไผลืมกันเนาะ มามื้อนี้ก็สิมาลองเทสระบบใหม่ว่าซั่น หมอกลับมาเฮียนถ่ายใหม่เด้อ ติชมมาได้เนาะ เป็นกำลังใจให้แหน่ สิมาเฮ็ดคลิปแล้วล่ะ นี่จะเป็นครกอยู่ในเกาหลี ลักษณะสิประมาณนี้ มันสิตำแฮงบ่ได้ มันต้องอาศัยเนียนเอา ใส่แฮงกด เพราะถ้าตำเสียงมันสิสะท้อนนะ เสียงมันสิดังไปสั่นอื่น ว่าซั่น นี่ แป้งนัว ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย แต่ข้อยขอแซ่บหน่อย ใส่หน่อยหนึ่ง ปลาแดกจ้า ใส่เข้าไป นี่จะเป็นการหัดพากย์ครั้งแรกหรือเปล่า ครั้งต่อไป หรือจั่งใด ก็เคยพากย์แหละ แต่ยังบ่เคยพากย์จริงจังอะนะ อยากลองคือกันว่ามันสิเป็นแบบใด ฝากติชมมาให้แหน่เด้อ ปกติแล้วอะ เว้าบ่ค่อยขอด เว้าบ่ค่อยถนัดปานใด มันอยากติดๆ ขัดๆ อะนะ ทีแรกอะว่าสิเฮ็ดอีกเมนูหนึ่ง แต่ว่ามันดึกแล้ว ตอนนี้ที่ข้อยกำลังเฮ็ดอยู่ตอนนี้ประมาณ 8 โมงครึ่งจะ 9 โมง เพราะว่าแต่สิได้กินข้าวแลง ก็เลิกงานมามื้อนี้ ได้โอ 2 ชั่วโมง โอ้ย ฟ้าเอ้ยฟ้า ตั้งแต่เกิดได้ใหญ่มา มาแต่พ้อโอที 2 ชั่วโมง วันนี้ อยู่เกาหลีทุกมื้อนี่ บอกเลยว่าหนักหนาสาหัสเหลือเกิน ไผที่มาใหม่ก็ทำใจเด้อ สู้ๆ เนาะ กับเรทเงินที่อ่อนเยียบเหลือเกินตอนนี้ โอ้ บอกกันเลยว่าท้อนำงานยังมาท้อนำเรทเงินอีก นะ จั่งใดก็บ่ถอยเนาะ สู้ต่อไป ชีวิตวัยรุ่นเนาะ มันคือยากแต่รุ่นกูแท้วะ ซิมเบิ่ง โอ้โหย จวบจับขนาด จังหวะนี้แซ่บหลาย ใส่เม็ดกระถินเนาะ ขั้นตอน ห่อนี่บ่ธรรมดา ห่อนี่ประมาณ 120 กว่าบาท ตีคร่าวๆ นี่ตำแล้วแล้ว โอ้โห หน้าตาเป็นตาสวบแฮง บอกเลยว่างานนี้เดือดแฮง เผ็ด พอบ่ได้กินนะ บ่ค่อยได้กินตำ บ่ค่อยได้กินเผ็ดแน่ล่ะ อยู่เกาหลีอะ มันเป็นเมนูแบบบ่ค่อยเผ็ดอะ มันก็เลยอยากเผ็ดสุดสะ นี่ๆๆ 6,000 วอน ถ้าตีเป็นเงินบาทก็ประมาณ 120 หน่อยๆ มาเริ่มต้นอยู่ที่คำแรกกันเลยบัดนี้ นี่ตำแล้วแล้ว โอ้โห เป็นตาแซ่บดากแฮง มับเข้าไปหนึ่งคำ โอ้โห โคตรฟินจังหวะนี้